సార్ గురక అనేది చాలా మందిలో అంటే ఈ మధ్య కాలంలోనే కాదు చాలా మందికి పెద్ద సమస్య. అసలు ఎందువల్ల వస్తుంది సార్ అది? గురక గురించి మనకు చాలా అపోహలు ఉన్నాయండి. అదేదో గురక ఓన్లీ అలసిపోయినప్పుడు మాత్రం వస్తూ ఉంటుంది, ఇట్లాంటి అపోహలు ఉన్నాయి. యాక్చువల్లీ ఇంకోటి, ఇది మనం పేపర్స్లో ఉండే ఆర్టికల్స్లో వచ్చేంత వరకు, వాటి కాన్సిక్వెన్సెస్ చదివేంత వరకు కూడా ఇది నెగ్లిజెన్స్ అనేది జనాల్లో ఇంకా అంత కూడా జనాలు ఆలోచించలేనంత పరిస్థితిలో ఉంది. ఎప్పుడైనా పేపర్స్లో చూడటము, లేదంటే ఇంకో చోట చూడటము, ఎవరైనా ఇంటి వాళ్ళు ఎవరైనా సఫర్ అయితే వాళ్ళ వల్ల తెలుసుకోవడము, ఇలాంటివి జరుగుతూ ఉంటుంది. మంచి ప్రశ్న అడిగారు, గురక ఎందుకు వస్తుంది అని. జనరలీ మనము పడుకున్నప్పుడు స్లీప్ స్టేజెస్ ఉంటాయి. అది ఎన్ఆర్ఈఎం స్లీప్ అని, ఆర్ఈఎం స్లీప్ అని. ఎన్ఆర్ఈఎం స్లీప్ అంటే అది స్లీప్ నిద్రపోయినప్పుడు మొదటి స్టేజ్. రెండో స్టేజ్ వచ్చేసి ఆర్ఈఎం స్లీప్ అంటారు, అదే డీప్ స్లీప్. ఎన్ఆర్ఈఎం స్లీప్ వచ్చేసి స్టార్టింగ్ స్టేజ్, ఇది ఆర్ఈఎం స్లీప్ అనేది డీప్ స్టేజ్. ఈ డీప్ స్టేజ్లో బాడీ కూడా రిలాక్స్ అవుతుంది, బాడీ కూడా ఎనర్జీకి కావాల్సినటువంటి ఎంత ఎనర్జీ కావాలనో అదంతా రీగెయిన్ అవుతూ ఉంటుంది. ఇలాంటి దీంట్లో గాలి అందలేనటువంటి పరిస్థితి ఈ గురక ఉన్న వాళ్ళల్లో జరుగుతూ ఉంటుంది. ఎందుకు ఇలా జరుగుతూ ఉంటుంది అని అంటే, మనము ఆర్ఈఎం స్లీప్లో పడుకున్నప్పుడు ఈ టంగ్ కండరాలు అంటే నాలుక కండరాలు అనేవి వెనక్కి పడిపోతాయి. నాలుక అనేది వెనక్కి పడిపోతుంది. వెనక్కి పడిపోయినప్పుడు ఈ శ్వాసనాళం యొక్క మార్గాన్ని అది మూసేస్తుంది. అందువల్ల మామూలు గాలే వెళ్ళలేని పరిస్థితి ఉన్నప్పుడు ఆక్సిజన్ కూడా లంగ్స్ ఫిల్టర్ చేయలేదు. ఎవరి రిస్క్ ఫ్యాక్టర్స్ ఉండేవాళ్ళల్లో, ఊబకాయం ఉండేవాళ్ళల్లో కావచ్చు, లేదంటే ఆ రిస్క్ ఫ్యాక్టర్స్ నేను మళ్ళీ చెప్తాను. ఈ అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా ఉండే వాళ్ళల్లో ఆ కండరాలు అనేవి వెనక్కి నాలుక కండరాలు అనేవి శ్వాసనాళం మీద పడడం వల్ల ఈ గాలి లోపలికి వెళ్ళలేనప్పుడు ఆక్సిజన్ కూడా వెళ్ళలేదు. ఈ సన్నటి ప్యాసేజ్ ద్వారా వెళ్ళడం వల్ల మనకు గురక వస్తూ ఉంటుంది. అంటే ఒబేస్ పీపుల్లోనే ఎక్కువ వస్తుంది అంటారా? అవును, రిస్క్ ఫ్యాక్టర్స్ అనేవి జనరలీ ఓబీస్, లావుగా ఉండే వాళ్ళల్లో, థైరాయిడ్ ప్రాబ్లం ఉన్న వాళ్ళల్లో, హైపోథైరాయిడిజం అని అంటారు. తర్వాత నెక్ సర్కంఫిరెన్స్ అంటే మన మెడ లావు అనేది ఎక్కువ ఎంత అవుతుందో, ఎక్కువ అయ్యే కొద్దీ కూడా అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియా అనేది కూడా ఎక్కువగా వచ్చే అవకాశం ఉంటుంది. అలాగే జా అబ్నార్మాలిటీస్, ఈ దవడ అబ్నార్మాలిటీస్, దవడ లెంత్ కావచ్చు, లేదంటే ఇంకొక అది పెద్ద దవడ ఉండడం వల్ల కానీ ఈ గురక సమస్య రావచ్చు. అలాగే ఈ సైనోసైటిస్ కావచ్చు, రైనైటిస్ కావచ్చు, ఇలాంటి సమస్య ఉన్న తర్వాత టాన్సిలైటిస్, ఎస్పెషల్లీ పిల్లల్లో టాన్సిలైటిస్ రావడం కానీ, ఇలాంటి వాళ్ళల్లో గురక వచ్చే అవకాశం అనేది ఎక్కువగా ఉంటుంది. అట్లాగే ఈ ఎక్కువగా కాఫీ, టీస్ ఎవరైతే తాగుతూ ఉంటారో, తర్వాత స్లీపింగ్ పిల్స్ ఎవరైతే తీసుకుంటూ ఉంటారో, ఆల్కహాల్, మద్యం ఎవరైతే సేవిస్తారో, వీళ్ళల్లో గురక అనేది సర్వసాధారణంగా వస్తూ ఉంటుంది. ఇవన్నీ అబ్స్ట్రక్టివ్ స్లీప్ ఎప్నియాకి ఒక రిస్క్ ఫ్యాక్టర్స్గా చెప్పొచ్చు. చూశారు కదండి మా వీడియో. ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ వీడియో గనక మీకు నచ్చినట్టయితే లైక్ కొట్టి షేర్ చేయండి. మరిన్ని వీడియోస్ చూడాలనుకుంటే సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.